안녕하십니까. 당신의 수면을 소중하게 생각하는 게 포이전 대표 김소진입니다. 오늘은 체온 반응 비강 확장기 착용 전후 이 콧등의 변화된 모습을 한번 보여드리도록 하겠습니다. 이 의료용 양면 테이프 이 중간이 갈라진 부분, 중간이 갈라지지 않은 부분을 떼서 콧등에 붙여줍니다. 이 떼어진 방지제를 이용해서 밀착시켜주고, 지금 이 상태의 코를 잘 보십시오. 냉장고에 보관한 이 니트롤을 꺼내서 등에 붙여주도록 하겠습니다. 이거 잠깐만 기다리시면 떨어질 수가 있으니까요. 저희가 이 사은품으로 보내드린 종이 테이프를 붙여보도록 하겠습니다. 이 부분 보이시죠? 이 부분, 이 콧등을 자꾸 올라오는 모습입니다. 여기 잘 보시면 여기를 갖고 올라옵니다. 이렇게 해서 공기 흐름을 코로 공기 흐름 양을 증가시켜 가지고 훨씬 많은 코로 호흡을 하게 되는 원리거든요. 이상입니다.